過來看由民進黨客家部所提个飯包計畫，朝晨對圓山飯店進行PK賽，兩隊个總鋪分別用西式摎中式料理來做當有客家味个飯包，希望透過美食記憶推廣客家。 在鑊肚項摎蔥仔、魷魚、豆腐乾、辣辣仔，一粒炒肉看起來有兜仔無共樣。原來係主廚還同義大利麵共下炒，看起來就當好食。另外一片个隊伍乜當無簡單，對鼎泰豐來个師傅展現好手藝，裡包底肚包个毋單淨係炒過蘿蔔絲，還有做得帶出風味个柿仔乾，中西式客家創意料理相互比賽。 當好食呢，因為啊，客家人食油啊，又做得食麵，又做得食到客家炒肉个油啊，𠊎感覺係當滿足个。該另外一隻吼，該飯較冷，比較偏日式哦，食起來係啊，較奇怪啲个。 這場由民進黨客家部辦个客家便當表演賽，請來料理師傅同技職學生合作，為佢兜發揮創意，同客家料理展現出新个風貌，還同活動主題定做客家ING，希望客家做得同現代結合，表現出新个一面。 𠊎等做客家人哦，當重要个事情哦，係愛來分更加多吼，不只是客家人，不只是我們的青春客家哦，我們甚至希望給不是客家的朋友、非客家籍的朋友，他們能夠認識客家、認同客家，甚至是愛上客家。 盡尾經過激烈競爭，由彭俊傑主廚設計个華麗轉身西式便當，結合幾種料理个風格，口味當特別，得到20位青年代表團个肯定。另有陳啟文主廚團隊做个台式結合客家味便當，食起來簡簡單單當清爽，分人稱做DPP客家便當。希望客家元素做得用美好个記憶味緒，分還較多人來認識。客家新聞陳俊成做台報導。